สวัสดีเอฟซีและท่านผู้ชมค่ะ เจอกันกับแอดมินหลังผลรางวัลออกวันที่ 17 กันยายน พ.ศ. 2568 ค่ะท่านผู้ชม เป็นจั่งใดแน่น้อค่ะท่านผู้ชม ถืกรางวัลบ่น้อมื้อวานนี้เนาะค่ะ ก็ขอแสดงความยินดีกับเอฟซีที่ถูกรางวัลเนาะค่ะ ท่านใดที่ยังบ่ถืกก็เป็นกำลังใจให้กันและกันค่ะท่านผู้ชม มื้อวานนี้เนาะค่ะ ผลรางวัลออก รางวัลที่ 1 ออก 074646 ค่ะ แล้วก็เลขท้าย 2 ตัว 58 เนาะค่ะ เลขหน้าครั้งที่ 1 740 เลขหน้าครั้งที่ 2 512 เลขท้ายครั้งที่ 1 308 แล้วก็เลขท้ายครั้งที่ 2 ออก 703 ค่ะท่านผู้ชม ค่ะ งวดที่ผ่านมาค่ะท่านผู้ชม สูตรเด่นตัวเดียวเนาะค่ะ คำนวณได้เลข 6 เสียดายค่ะท่านผู้ชม แอดมินคิดอยู่เด้อค่ะ 6 จะมาหลักร้อยบ่ มาอีหลีค่ะท่านผู้ชม เพราะว่าสูตรเด่นตัวเดียวสูตรนี้ งวดที่ผ่านมาได้เลข 3 เพิ่นไปหลักร้อย งวดมื้อวานนี้เนาะค่ะ คำนวณได้เลข 6 ก็เสียดายค่ะท่านผู้ชม คำนวณแล้ว ตั้งแต่ต่องวดเนาะค่ะ ให้เป็นเลข 6 ค่ะท่านผู้ชม สรุปเด่นหลัก 10 งวดที่ผ่านมา 2 สูตรเนาะค่ะ สูตร 4 ตัวทั้ง 2 สูตร ชนกันที่เลข 2 กับเลข 4 เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง แนวทางที่ให้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาลเท่านั้น ขอบคุณทุกท่านที่เข้ามารับชมรับฟัง ขอให้โชคดีมีโชคค่ะ ค่ะ ก็ถือว่าถูกค่ะ หลัก 10 ค่ะ แต่ว่าหลักหน่วยผิดเนาะค่ะ หลักร้อยแอดมินไปเน้น 7 หลายโพดเนาะค่ะท่านผู้ชม เสียดาย ถ้าจับ 6 ใส่ก็อาจจะถูกคู่โต๊ดอยู่ค่ะ ก็มีเอฟซีว่าแอดมินมีคู่โต๊ดเด็ดๆ บ่เนาะค่ะ เดี๋ยวงวดนี้เนาะค่ะ จะพยายามทำคู่โต๊ด 2 ตัวให้ ตามสถิติเก่าเนาะค่ะ เด่นหลัก 10 ค่ะท่านผู้ชม นี่งวดที่ผ่านมาเนาะค่ะ คำนวณให้ 5432 ผลนั้นออก 646 ก็มาที่เลข 4 มาจุดนี้เนาะค่ะ แอดมินคิดว่าเพิ่นจะมาทางเดินเดิมนี่ก็คือทางนี้เนาะค่ะ มาเป็นเลข 2 นี่ แต่ว่าเพิ่นกลับมาเดินแถวนี้เนาะค่ะ แถวเนี่ย ทางเดินน่ะค่ะท่านผู้ชม เห็นบ่ เพิ่นจะมาแถวที่ 2 เนาะค่ะ นี่ มานี่ นี่ก็คำนวณให้แล้วเนาะค่ะ นี่ ใส่หลักแสนบวกหลักหมื่นค่ะ ผลลัพธ์ออก 074646 เนาะค่ะ เลข 0 กับเลข 7 ค่ะ หลักแสนกับหลักหมื่นมาบวกกัน ได้เลข 7 ลดแต้มหนึ่งเนาะค่ะ เป็น 6 ลดแต้มหนึ่งเป็น 5 ลดแต้มหนึ่งเป็น 4 ค่ะ วันที่ 1 ตุลา คำนวณให้ไปเลยเนาะค่ะ เด่นหลัก 10 เพราะว่าสูตรเพิ่นเดินดี แล้วก็สูตรระยะยาวแอดมินใส่ครั้งแรก งวดที่ผ่านมาค่ะท่านผู้ชม 22 งวดติด ถ้าถูกงวดที่ผ่านมาเป็นงวดที่ 23 เนาะค่ะ นี่ อันนี้ตั้งแต่ปี 68 เนาะค่ะ ถูกมาตั้งแต่ปี 67 962 เป็นงวดแรกค่ะ เดินมาเนาะค่ะ นี่หน้าแรกจนหมดค่ะท่านผู้ชม ไปขึ้นหน้า 2 ค่ะ หน้า 2 เนาะค่ะ นี่ 23 งวดค่ะ คำนวณได้ 6824 ออก 646 ก็ถูกค่ะท่านผู้ชม งวดนี้แอดมินก็คำนวณให้แล้วเนาะค่ะ นี่ ตัวแรกได้เลข 4 เนาะค่ะ 4 บวก 2 เป็น 6 6 บวก 4 เท่ากับ 0 0 บวก 2 เท่ากับ 2 คำนวณได้เลข 4602 ค่ะ วันที่ 1 ตุลาเนาะค่ะ ทางเดินดูตั้งแต่ออก 388 ค่ะท่านผู้ชม นี่ 388 309 352 392 เลข 3 มาหลักร้อย 1 2 3 4 4 งวดเนาะค่ะ แล้วเพิ่นมาเดินหลัก 2 ค่ะ นี่ 2 ก็ 52 เนาะค่ะ มาหลักหน่วย มาหลักหน่วย ไปหลักร้อย มาหลัก 10 มาหลักหน่วยอีก มาจักงวดค่ะ 1 2 3 4 5 5 งวดติดเนาะค่ะ เลข 2 เลข 3 ยังมาหลักร้อย ยังเผลอมาหลักร้อยได้อีก เป็นงวดที่ 5 เนาะค่ะ นี่ แล้วก็มาตัวใดค่ะ ที่เพิ่นมาต่อกันเนี่ย 2 แล้วมา 8 มาหลักร้อย 2 ครั้งเนาะค่ะ แล้วก็เลข 5 มาเดินค่ะ นี่ 852 แล้วแม่นบ่ค่ะ 52 มา 65 นี่ มาหลัก 10 มาหลักหน่วย ไปหลัก 10 อีก ไปหลัก 10 อีกเนาะค่ะ 56 มาดูเลข 6 ค่ะ นี่ เลข 5 เดินมา 1 2 3 มา 3 งวด เลข 6 มา 1 2 3 ท่านผู้ชมว่าเลขหยังจะเดินต่อ เลข 4 น่าจะเดินต่อค่ะท่านผู้ชม แอดมินว่าเลข 4 อาจจะเดินต่อหรือ 6 จะมาเป็นงวดที่ 4 อีกค่ะ นี่คือวิเคราะห์เนาะค่ะท่านผู้ชม ผลรางวัล ซึ่งออกตัวเก่าจริงๆ ค่ะท่านผู้ชม แอดมินก็มีลงคลิปสั้นให้ทั้งสองบ้านเนาะค่ะ นี่ก็คืองวดวันที่ 1 กันยายนค่ะท่านผู้ชม เด่นมาตอนแรกเป็นสูตรล่างค่ะ ไปขึ้นบนเนาะค่ะนี่ คำนวณได้วันที่ 1 กันยาออก 356 นี่ค่ะ 56 ไปขึ้นบนค่ะ ซึ่งมาตลบหลังแอดมินคักแท้ค่ะท่านผู้ชม ผลรางวัลงวดวันที่ 16 เดือน 9 เนาะค่ะ ออก 646 นี่ค่ะ ออกตัวนี้ ออกตัวนี้ที่แอดมินคำนวณได้วันที่ 1 ค่ะ แล้วก็ 58 ไปออกล่างเนาะค่ะ 58 ไปออกล่างนี่ค่ะท่านผู้ชม มี FC ถูก มี FC คอมเมนต์มาว่าถูกรางวัลค่ะท่านผู้ชม ซื้อนำงวดเก่าของแอดมินเนาะค่ะ ถ้าซื้อเนาะค่ะ ถูกทั้งบนทั้งล่างเนี่ยค่ะท่านผู้ชม เล่นแค่สี่หางเนี่ยเนาะค่ะ โอ้ ก็ขอแสดงความยินดีกับท่านที่ถูกรางวัลเนาะค่ะ บ่ต้องคอมเมนต์ลบๆ มาเด้อค่ะท่านผู้ชม อันนี้ก็คือเล่าสู่กันฟัง ก็คือเรื่องจริงเนาะค่ะ ประสบการณ์จริงค่ะ มี FC บางท่านก็คอมเมนต์แย่ๆ คอมเมนต์ลบๆ มา ก็ต้องขอโทษขออภัยค่ะท่านผู้ชม ถ้าบ่ถูกใจก็บ่ต้องมาเบิ่งก็ได้เนาะค่ะ แอดมินก็บ่ทราบล่วงหน้าว่าผลรางวัลจะออกตัวใดเนาะค่ะ ก็เป็นเพียงสถิติการคำนวณย้อนหลังค่ะท่านผู้ชม ถูกก็เป็นผลดีเนาะค่ะ แอดมินคำนวณให้แล้วนี่ค่ะ งวดวันที่ 1 ตุลาเนาะค่ะ 7654 เนาะค่ะนี่ 4602 ชนที่ตัวเดิมอีกแล้วเนาะค่ะ เด่นหลัก 10 ค่ะ เด่นที่เลข 4 กับเลข 6 ให้ไปก่อนเนาะค่ะ ต่องวดค่ะ คำนวณไปตามสถิติตามสูตรเด้อค่ะท่านผู้ชม แล้วก็แนวทางเพิ่นก็มาแต่ตัวเดิมๆ ตัวเก่าๆ พร้อมเนาะค่ะท่านผู้ชม ก็พิจารณาเบิ่ง แอดมินคำนวณให้แล้ว ต่องวดมักนำบ่ก็เก็บไว้ค่ะท่านผู้ชม เดี๋ยวคลิปหน้าเนาะค่ะ แอดมินจะมาคำนวณสูตรเด่นตัวเดียวให้ FC ค่ะ สำหรับคลิปนี้แอดมินก็ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้แอดมินเจสีช่องน้อยๆ เนาะค่ะ ในการคำนวณหาตัวเลขแนวทางมาฝากมาต้อนท่านผู้ชมผู้ฟังค่ะ สำหรับคลิปนี้ขอให้ FC ทุกท่านโชคดีมีโชค ถูกรางวัลหลักแสนหลักล้าน ถูกลอตเตอรี่รางวัลที่ 1 จนกว่าจะพบกันใหม่คลิปหน้า คลิปนี้สวัสดีค่ะ